안녕하세요. 오늘 읽어드릴 책은 황경신의 생각이 나서 둡니다. 부제로 그리고 누군가가 미워진다. 바로 읽어드릴게요. 소원이라면 좋은 책을 읽으면 좋은 구절에 밑줄을 긋고 온전한 감동을 받고 싶다. 좋은 음악을 들으며 좋은 표정으로 순진한 미소를 짓고 싶다. 좋은 사람을 마음껏 좋아하고 좋은 마음을 품고 좋은 생각을 하고 좋은 이야기를 쓰고 외로운 누군가의 독백에 귀를 기울이고 싶다. 견딜 수 없는 슬픔과 감당할 수 없는 아픔을 어루만져주는 친구에게 다정하고 변함없는 친구가 되어주고 싶다. 불필요한 것은 덜어내고 누구도 아프게 만들지 않고 간직할 수 없다면 망각하고 싶다. 잘 먹고 잘 자고 조금 더 강해져서 조금 덜 상처받고 싶다. 단순하고 소박하게 행복해지고 싶다. 힘내라 말고 힘들지라고, 잘해라 말고 잘하자라고, 안 됐다 말고 어떡해 라고, 잘 됐다 말고 잘했다 라고, 해줄 수 있는 게 이것밖에 없어서 미안하다고, 곁에 있어줘서 손을 잡아줘서 고맙다고, 537가지 이유로 좋아한다고, 어제처럼 오늘도 오늘처럼 내일도 난 너의 편이라고, 이런 부드럽고 따뜻한 말들 속에 환하고 힘이 센 마음이 지상의 꽃처럼 피어나기를, 하늘의 별처럼 반짝이기를, 그래서 한순간과 하나의 영혼을 밝힐 수 있기를, 당신도 부디 그러하기를. 오늘은 이것을 하면서 수영 선생님이 주신 건 벨트였다. 벨트에는 끈이 달려있고 그 끈은 양동이에 묶여있다. 벨트를 허리에 차고 수영을 하면 양동이 안에 가득 찬 물이 진행을 방해한다. 안 해봐서 모르겠지만 모래주머니를 차고 모래사장을 달리는 것과 비슷하달까. 그렇게 2바퀴를 돌았는데 무섭긴 했지만 생각보다 괜찮았다. 양동이를 매달고 헤엄치는 것처럼 무서운 일들도 생각보다 괜찮았으면 좋겠다. 안 괜찮아도 빠져 죽지는 않는다는 교훈을 얻는 게 성과일지도 모르겠다. 그래도 다시 하고 싶진 않다. 올림픽 나갈 것도 아니고. 그날은 길을 잃었다. 전철에서 내려 집으로 가려는데 수백 번 오갔던 길이 갑자기 낯선 얼굴을 하고 날카롭게 나를 세우는 바람에 나는 뭔가에 쫓기는 사람처럼 이 골목 저 골목으로 달려들어갔다가 돌아 나왔다. 미로는 점점 깊어졌다. 시간이 지날수록 집과 점점 멀어지는 것 같아 결국 큰 길로 뛰쳐나가 택시를 잡았는데 그러고도 한동안 방향을 가늠할 수가 없었다. 그날과 같은 곳에서 그날과 같은 사람들과 그날과 같은 코스로 마시고 그날과 비슷한 취기를 안고 그날과 비슷한 시간에 헤어져 그날처럼 전철을 탔다. 그날과 달리 길을 잃지 않고 무사히 도착하자 뭔가가 달라져 있었다. 이를테면 마음의 밀도라거나 감정의 온도 같은 것, 시감의 질감이라거나 공감의 촉감 같은 것. 가까스로 겨울의 심정에 당도했으니 이제 코코모를 들어야겠다. 결핍. 읽고 나서 한쪽에 놓아둔 책들이 공간을 잠식하고 있어 다른 방으로 옮기다가 혹시 안 읽은 책이 있나 두어 권 집어 팔랑팔랑 넘기다가 밑줄을 그어놓은 부분들을 발견하고 밑줄이라는 파일을 열어 총총총 옮겨 적었다. 과연 좋은 구절이야 하고 납득이 가는 것도 있고 도대체 왜? 하고 고개가 45도로 기울어지는 부분도 있는데 흥미로운 것은 후자 쪽이다. 그 책의 그 부분을 읽는 그때 그 순간 내 심장이 어째서 왜 어이하여 반응을 했는지 궁금한데 대답은 기실 막연하니 온갖 추측이 난무하다가 흩어진다. 그 추측들의 꼬리를 잡고 또 다른 생각이 이어진다. 인정하긴 싫지만 결핍은 창조 에너지다. 유쾌하진 않지만 선명한 것보다 흐린 것들이 상상력을 자극한다. 행복한 상태에는 재미있는 요소가 전혀 없다. 유머는 슬픔으로부터 나온다는 찰스 슐츠의 말에 완벽하게 동의하는 건 아니지만 그 심정 알 것 같다.
쓸쓸히 웃었다. 졸업 후 바로 취직하여 지금까지 다닌 곳이다. 좋은 직장이고 출퇴근도 정확하고 일도 많지 않다. 그런데 정년을 3년 남기고 지방으로 발령이 났다. 가재도구가 딸린 원룸을 구하여 혼자 내려갔다. 주말이면 서울로 올라와 가족을 만난다. 모처럼 만나도 이미 어른이 되어버린 딸과 아들이 아주 살갑진 않다. 갓 문을 연 사무실에는 직원이 없고 연고가 없는 도시에는 친구가 없다. 특별히 해야 할 업무도 없고 오는지 가는지 신경 쓰는 이도 없어 가끔 멋대로 퇴근하여 잠이나 자버리는 날도 있다. 아침은 커피로 때우고 점심은 사 먹고 저녁이 되면 술이라도 한잔하고 싶지만 같이 마실 사람이 없다. 라면에 밥을 말아 허기를 채우고 캔맥주 하나를 따서 땅콩과 함께 먹고 잠을 청한다. 그래서 쓸쓸하다 하여 그는 쓸쓸히 웃었다. 그의 하루를 그려보다 쓸쓸해진 나도 쓸쓸히 웃었다. 다시 만날 때까지 즐겁게 지내라는 그의 메시지가 어느 먼 나라에서 온 것 같아 한참을 들여다보다 또 쓸쓸해진다. 사람처럼 불안하고 연약하고 변하기 쉬운 존재에 기대어 살 수밖에 없는 것이 왜 삶이어야 할까? 주어진 순간을 다 살아내지도 못하고 있는데 오지도 않은 미래가 발목을 잡고 있다. 자비가 사랑자, 슬플 비라고 내게 가르쳐주니까 누군지 기억나지 않는데 그 얘기를 듣는 순간 미세하게 떨리던 풍경은 선명하다. 사랑자가 마음 심 위에 키울 자를, 슬플 비가 마음 심 위에 어길 비를 올려놓은 것이어서 황망하게 어지러웠던 심정도 떠오른다. 마음을 키우는 사랑과 마음을 어기는 슬픔이 어째서 하나의 단어 안에 담겨 있는 건지 의아하여 힘이 빠졌다. 사랑을 하여도 슬픔을 알아주지 않는다면 소용이 없는 걸까? 슬픔을 알아주어도 마음을 키워가지 않으면 멀어지는 걸까? 눈보라. 휘영청 지구가 기울고 하루가 저물어갈 때 날개도 없는 마음이 파닥인다. 무거운 것들이 서로를 끌어당기고 가벼운 것들이 서로를 스칠 때 역사도 없는 사랑이 출렁인다. 많은 이야기를 했으나 아무 이야기도 하지 않은 것 같은 기분으로 천천히 블라인드를 내린다. 모습이 희미해지고 채취는 또렷해지고 나는 갓 태어난 무엇처럼 서투르게 휘몰아치고 날린다. 끝내 지상에 닿지 못하고 흩어져 버릴 눈보라처럼. 믿어지지 않지만 지난 겨울은 그리 춥지 않았으니 봄의 꽃들이 한꺼번에 왈칵 피어나도 겁을 먹지 않겠다고 다짐한다. 삶의 모서리들이 제법 날카로웠고 이별로 인한 흉터가 여태 남아있지만 세살에 돋아나는 온기를 모른 척하지 않겠다고 다짐한다. 껴안을 수 있는 것은 온전히 껴안고 내보이고 싶은 것은 활짝 내보이고 행복은 햇살 속에 당당하게 펼쳐놓겠다고 다짐한다. 한 걸음 뒤에 떨어져 홀로 울거나 불온한 상상력으로 반짝이는 것들을 흐려놓지 않겠노라 다짐한다. 꽃의 순간을 온몸의 세포 하나하나로 받아들이겠노라 하고 빛의 찰나를 시간의 결마다 새겨놓겠노라고 믿어지지 않겠지만 안간힘으로 믿겠노라고 봄날을 당신을. 외로운 단어. 정직함은 그토록 외로운 단어라는 빌리 조엘의 노랫말을 처음 들었을 때 꽤 의아했지요. 삶은 순결하지 않고 가질 수 없는 것들로 가득 차 있다는 것을 몰랐으니까요. 그 말을 했어야 했는데 보다 그 말을 하지 말았어야 했는데 하고 후회하는 날들이 많아진 건 언제부터였을까요? 마음을 털어놓을 때마다 나의 일부가 떨어져 나가고 그 마음을 다시 채우는데 점점 더 많은 시간이 걸렸지요. 바람이 불어와 커튼을 들추고 그 뒤에 숨겨놓은 진심을 내보이는 순간도 있었지만 아무것도 아니라고 서둘러 변명을 하고 집으로 돌아왔던 날들. 그런 날들의 밤은 차고 외로웠지만 나는 그럭저럭 괜찮은 거라 믿어요. 그러던 어느 날 모든 것이 지긋지긋해지고 내 인생이 거짓 속으로 침몰하고 있다는 두려움이 왈칵 솟아올랐죠.
나를 평가하고 단정하지 않은 사람들이, 고정관념의 잣대로 가늠해보지 않은 사람이 그리워졌어요. 그래서 나는 진실을 말하기 시작했어요. 그러자 그것을 짓밟히지 않고 고이 받아 간직해주는 사람들이 피어났어요.